지금 세일 중입니다. 비싸게 구매하지 마세요. 가성비 매니아가 알려드릴게요. 날마다 오는 기회가 아닙니다. 가성비는 제가 책임져 드릴게요. 최대 할인율은 물론 가성비와 가심비를 해결해드려요. 놓치면 후회할 거예요. 이 기회를 잡고 싶으시면 구독, 좋아요 눌러주세요. 5위입니다. 삼성전자 BESPOK-Z 스틱 청소기는 강력한 흡입력과 세련된 디자인으로 실용적이며 자동 먼지 비움 시스템이 편리해 청소가 훨씬 수월해집니다. 사용 후 만족도가 높아 재구매 의사도 있습니다. 4위입니다. 삼성전자 BESPOK-Z 청소기는 뛰어난 흡입력과 깔끔한 디자인으로 사용자 만족도가 높습니다. 설치 기사님의 친절한 서비스와 유용한 팁이 인상적이며 20평대 아파트에 적합한 성능을 자랑합니다. 총체적으로 가성비 좋은 제품입니다. 3위입니다. 무궁화전자 핸디 청소기 MS-SE45GY는 가벼운 무게와 뛰어난 흡입력으로 작은 공간 청소에 적합합니다. 국내산 제품으로 신뢰감이 높아 사용하기 좋습니다. 2위입니다. 삼성전자 BESPOK-Z 스틱 청소기는 강력한 흡입력과 세련된 디자인, 편리한 자동 먼지 비움 시스템으로 매우 만족스럽습니다. 사용하기 쉬워 여성도 부담 없이 조립하고 이용할 수 있어요. 1위입니다. 삼성전자 BESPOK-Z220W 스틱 청소기는 세련된 디자인과 강력한 흡입력으로 놀라운 청소 성능을 제공합니다. 자동 먼지 비움 기능과 긴 배터리 시간 덕분에 사용이 편리해 많은 만족을 주는 제품입니다. 인테리어와도 잘 어울려 추천합니다.